రష్మిక గారి మాటలు ఒకసారి విందాం అనుకుంటున్నాము. రష్మిక గారు టు ప్లీజ్ స్పీక్. వినిపిస్తుందా? హాయ్ అండి, మల్లారెడ్డి బాగున్నారా? ఐ లవ్ యూ. ఇంత అరుస్తున్నారు, అసలు గొంట్లు చాలా జాగ్రత్త అండి. రేపు మాట్లాడాలంటే వాయిస్ ఉండదు కానీ మనకైతే నచ్చుతుంది, సో ఇంకా చేయొచ్చు, కానీ జాగ్రత్తగా ఉండండి. ఎంజాయ్ చేస్తున్నారా? ఎలా ఉన్నారు? ఐ లవ్ యూ, థ్యాంక్ యూ. అంటే ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ సో మచ్ అండి. మీరందరూ ఇక్కడ వచ్చి సపోర్ట్ చేస్తున్నారు. హాయ్ అండి, జాగ్రత్త ప్లీజ్. ఓకే, థ్యాంక్ యూ. జనరలీ ప్రీ రిలీజ్ ఈవెంట్లో అందరూ మనం కోసం మాట్లాడుతుంటాం, స్టార్స్ గురించి మాట్లాడుతుంటాం. కానీ ఈరోజు ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ సో మచ్ మహేష్ బాబు గారికి. Sir, thank you so much for giving time and being here. It's such an honor to have, sir. And secondly, Rajmouli sir, thank you so much. First time Rajmouli sir ni Pushpa event lo kalsa, second time Animal event lo kalstunna. Meeku naku edo oka blockbuster connection undandi. So thank you so much for coming again. అంటే ఈ వేదిక మీద నిలుస్తున్నాను, ఇంత ఫినామినల్ యాక్టర్స్ తోటి మాట్లాడుతున్నాను, తోటి స్క్రీన్స్ షేర్ చేసుకున్నానంటే చాలా ప్రౌడ్ ఫీల్ అవుతున్నా. సో థ్యాంక్ యూ సో మచ్ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ, అండ్ దిస్ వాజ్ పాసిబుల్ బికాస్ యూ ఆర్ గివింగ్ మీ సో మచ్ లవ్. ఐఎమ్ సో ఆనర్డ్, సో ప్రివిలేజ్. థ్యాంక్ యూ సో మచ్. మీకోసం దిస్. సో నేను చాలా షార్ట్గా బాబు సారీ, ఐ ఫీల్ లైక్ ఐమ్ డిస్టర్బింగ్, టేకింగ్ టూ మచ్ ఆఫ్ యువర్ టైం. కానీ యానిమల్ గురించి ఒకటే మాట చెప్తా. యానిమల్ ఒక వైలెంట్ ఫిల్మ్ అని కాదండి, ఇట్స్ ఫ్యామిలీ డ్రామా ఫిల్మ్. సో ఆ ఎక్స్పెక్టేషన్ తోటి రండి, చూడండి. చాలా మంచి పర్ఫార్మెన్స్ దొరుకుతాయి, చాలా ఫినామినల్ క్యారెక్టర్స్ దొరుకుతాయి. సో ఐఎమ్ వెయిటింగ్ ఫర్ యూ ఇన్ ద థియేటర్స్ ఆన్ December 1st. ప్లీజ్ కమ్, ఎంజాయ్ ద మూవీ. దిస్ ఈజ్ our మూవీ టు యూ. ఐ లవ్ యూ. థ్యాంక్ యూ సో మచ్. టేక్ కేర్ ఆఫ్ యువర్ సెల్ఫ్. థ్యాంక్ యూ సో మచ్ రష్మిక. అండ్ వాళ్ళందరి తరపు నుంచి మీకు ఒక అయ్యో థ్యాంక్ యూ. ఓకే, మీ అందరి తరపు నుంచి మంచిగా తీసుకుంటా. కాదు, ఈరోజు మనకి ఒకసారి వినండి అందరూ, మనకి మహేష్ బాబు గారు అండ్ రష్మిక గారి కాంబినేషన్ని చూసాం కదా ఇన్ సినిమా ఆల్రెడీ. అవునండి. అయితే అందులో ఒక చాలా బ్యూటిఫుల్ సాంగ్ కూడా ఉంది. మహేష్ గారు ఈరోజు ఒకసారి రష్మిక గారు మనకి సర్కారు వారి పాట నుంచి ఆ సాంగ్ వినిపిస్తారు. నేను పాడాలా? సో అంత ఆ మాట కూడా అంటే చెప్తానండి, పాడ అయితే చెప్పండి. ఒక్క నిమిషం ఉండండి, ఆయన ఇటు తీసుకొస్తా, కొంచెం ఇటు రారండి ప్లీజ్. ఏదో చెప్పాలనుకుంటుంది. ఐఎమ్ సపోజ్ టు సే హీస్ సో క్యూట్, హీస్ సో స్వీట్, హీస్ సో హ్యాండ్సమ్. Thank you so much, Rashmika, and all the best for a wonderful career ahead.